손흥민이 떠난 뒤 토트넘에 남은 또 다른 선택지, 바로 히샬리송입니다. 1100억 원이라는 천문학적 이적료에도 먹튀 비판을 받던 그가 개막전에서 드디어 폭발했죠. 벌리와의 경기, 감각적인 발리슛으로 선제골, 이어 시저스키까지 꽂아 넣으며 멀티골을 기록했습니다. 무려 5년 만에 토트넘 개막전 멀티골 기록을 세운 주인공. 이제는 토마스 프랭크 감독 체제에서 손흥민의 공백을 메울 핵심으로 자리 잡을 수 있을까요? 히샬리송, 드디어 반전 드라마가 시작됩니다.